श्री रामा जय रामा रघुरामा। ओं नमो वेंकटेशाय मंदमारुत संवीत मंदारद्रुमवासिनी नमः पल्लवपादाय रामायापन्निवारिणी। चिरुगालिकि ऊगुतू सुगंधभरितमैनटुवंटि चल्लनि सौरभमुलनु वेदजल्ले देवतावृक्षालैनटुवंटि मंदार वृक्षमुल योक्क वनंलो सीतादेवितो कोलुवुतीरि उन्नटुवंटिवाडु अलागे చిగురుటాకుల వంటి తన సౌకుమార్యమైనటువంటి పాదముల చేత ఆ పాదములను ఆశ్రయించినటువంటి ఆర్తులందరి యొక్క ఆపదలను తొలగించేటటువంటి ఆర్తత్రాణ పరాయణుడైనటువంటి ఆ శ్రీరామచంద్రునికి నమస్కరిస్తూ తద్రూపాంతరుడైనటువంటి శ్రీనివాసుని యొక్క అనుగ్రహంతో భక్తులందరూ కూడా సకల సంపదలతోటి తొలతూగాలి అని ఆకాంక్షిస్తూ తిరుమల తిరుపతి దేవస్థానం వారు కలియుగ వైకుంఠంలో స్వామివారి సన్నిధానంలో నిర్వహిస్తున్నటువంటి శ్రీమద్ రామాయణం సకల సంపత్ప్రదమైనటువంటి బాలకాండ పారాయణ కార్యక్రమంలో నేటికి మనం 300వ రోజులో ప్రవేశించాము। మన బాలకాండ పారాయణ కార్యక్రమాన్ని ప్రారంభించుకుంటూ శ్రీ గురు ధ్యాన పూర్వకంగా సమష్టిగా సత్సంకల్పం చేసుకుందాము। ఓం నమో వెంకటేశాయ। శ్రీ గురు ధ్యానం। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीनिवासध्यानम् श्रीवेङ्कटाचलाधीशम् श्रियाध्यासितवक्षसम् श्रितचेतनमन्दारम् श्रीनिवासमहं भजे। अथ सङ्कल्पः। श्रीमदादिवराह क्षेत्रे विराजमानस्य श्रीपद्मावती जाने अखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीरामचन्द्ररूपान्तरस्य भगवतः श्रीवेङ्कटेश्वरस्वामिनः सन्निधौ हनुमत्सीतालक्ष्मण भरतशत्रुघ्न परिवारसमेत श्रीरामचन्द्रपरब्रह्मणः परिपूर्णानुग्रहेण अस्मिन् भवने अतिशीघ्रमेव विशूचिकाकृमेः विनाशनार्थं भारतवर्षस्य अभिवृद्धौ निमग्नाना विद्यावित्तवाणिज्य कृषिवैद्यवैज्ञानिक देशरक्षणादिरङ्गेषु विद्यमानानाम् आस्तिकमहाजनानाम् सर्वेषाम् सकुटुम्बानाम् आयुरारोग्यैश्वर्य सद्बुद्धि इत्यादि सर्वशुभफलप्राप्त्यर्थम् तेषाम् सर्वतोमुखाभिवृद्धिद्वारा श्रीरामराज्यस्य पुनर्व्यवस्थापनार्थम् अनूढानाम् शीघ्रमेव विवाहसिद्ध्यर्थम् दम्पतीनाम् अनुकूलदाम्पत्यसिद्ध्यर्थम् सन्तानार्थिनाम् शीघ्रमेव सत्सन्तानप्राप्त्यर्थम् ततः पितृदेवताप्रीत्यर्थम् गोसंरक्षणार्थञ्च सकलसम्पत्प्रदे श्रीमद्वाल्मीकिरामायणान्तर्गते बालकाण्डे यथाशक्ति श्लोकव्याख्यानपुरःसरम् द्विचत्वारिंशत्सर्गश्लोकपारायणम् तथा श्रीमद्योगवासिष्ठे विशूचिकामहामारीनिवारकस्य महामन्त्रस्य पारायणम् श्रीधन्वन्तरिमन्त्रपारायणञ्च अन्योन्यसाहाय्येन आचार्यमुखेन करिष्यामहे। श्रीवाल्मीकिप्रार्थना। वाल्मीकेर्मुनिसिंहस्य
कवितापनचारिणः श्रृण्वन् रामकथानादम् को न याति परां गतिम् श्री आञ्जनेय प्रार्थना यत्र यत्र रघुनाथ कीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिम् बाष्पवारि परिपूर्णलोचनम् मारुतिम् नमत राक्षसान्तकम् श्रीरामायण प्रार्थना वेदवेद्ये हरे पुंसि जाते दशरथात्मजे वेद प्राचेत सादासीत् साक्षात् रामायणात्मना श्रीराम प्रार्थना आपदामपहर्तारम् दातारम् सर्वसंपदा लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम् श्रीरामचन्द्रपरब्रह्मणे नमः। अथ श्रीमद् रामायणे बालकाण्डे द्विचत्वारिंशः सर्गः। श्रीगुरुभ्यो नमः। श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। श्रीरामाय नमः। भगीरथस्तु राजर्षिः धार्मिको रघुनन्दन अनपत्यो महातेजाः प्रजाकामः स चाप्रजः मन्त्रिष्वाधाय तद्राज्यं गङ्गावतरणे रतः सतपो दीर्घमातिष्ठत् गोकर्णे रघुनन्दन ऊर्ध्वबाहुः पञ्चतपाः मासाहारः जितेन्द्रियः तस्य वर्षसहस्राणि घोरे तपसि तिष्ठतः अतीतानि महाबाहो तस्य राज्ञो महात्मनः सुप्रीतो भगवान् ब्रह्मा प्रजानां पतिरीश्वरः। भगीरथులు ఒక గొప్ప దృఢమైనటువంటి ప్రయత్నం చేశారు స్థిరమైనటువంటి మనస్సుతో। ఆ ప్రయత్నంలో వారు నెగ్గారు సకల లోకములకు సృష్టికర్త అయినటువంటి ఆ బ్రహ్మదేవుడు చతుర్ముఖుడు హిరణ్యగర్భుడు సత్యలోకవాసి వారికి సాక్షాత్కరించారు వరమిచ్చారు భగీరథులకు పని సిద్ధించింది అని ఉంది। ఈ ఐదు మాటలు రాముడికి చాలా ముఖ్యంగా ఉపయోగించాయి। రాముడి ద్వారా మనకి కూడా ఉపయోగించాలి అని మన పెద్దల ఆశయం। కనుకనే ఆ పెద్దలు ఎంతో వివరంగా వేదవ్యాస మహర్షి దగ్గర నుంచి ఈనాటి వరకు కూడా మన పూర్వాచార్యులు పూర్వులైనటువంటి గురువులు అందరూ ఎంతో సవివరంగా దీనిని ఉపదేశం చేశారు। ఇది కనుక పూర్తిగా వంట పట్టినట్లయితే లోకంలో పరాజయం అనేది ఓడిపోవడం అనేది తగ్గిపోవడం అనేది చతికిల పడిపోవడం అనేది ఉండనే ఉండదు అని మన పెద్దల ఆశయం। ఐదు శ్లోకాలు చెప్పుకున్నాం। ఐదు శ్లోకాలని ఐదు మాటలుగా ఐదు క్షణాల్లో పూర్తి చేసుకుని కూడా మనం ముందుకి వెళ్ళిపోవచ్చు। గడిచిన ప్రవచనాల్లో ఒక్కొక్క నిమిషంలో రెండేసి శ్లోకాలకి కూడా భావం చెప్పుకుని ముందుకి వెళ్ళిపోయిన సందర్భాలు లేవా? అయితే అవసరమైన చోట దాని నుంచి మనం పొందవలసినటువంటి ప్రయోజనాన్ని పరిపూర్ణంగా పొందడమే వివేకవంతుల లక్షణం కనుక మహనీయులు పెద్దలు ఆగండి ఆగండి తొందరపడకండి అని చెప్పి కాస్త విశ్లేషిస్తున్నారు ఇక్కడ। నిన్నటి రోజున మనం ఏమనుకున్నాం? భగీరథ అనే పేరులో వారు చేసినటువంటి విధానం అంతా ఉంది అని మనం అర్థం చేసుకున్నాం కదా। భగీరథ మూడు భాగాలు ఉన్నాయి। భ అంటే ప్రకాశించేటటువంటి, ఎంత గొప్ప ప్రకాశమైనా దాని ముందు దిగదుడుపే అనిపించేంత గొప్ప ప్రకాశం కలిగినది ఏది అంటే సూర్యమండలం కదా। మరి గీ అంటే వాక్కు కదా, అసలైన వాక్కు ఏది అంటే అది వేదవాక్కు కదా। కనుక సూర్యమండలమందు సూర్యమండలమును ప్రతిపాదించేటటువంటి ఆ వేదవాక్కు యందు
లగ్నమైన రథము వంటి మనస్సు కలవాడు భగీరథుడు కాబట్టి నెగ్గాడు అని అనుకున్నాం కదా. దాని గురించి ఇది ఈ మాటలు రాముడికి బాగా ఉపయోగిస్తున్నాయి అని అనుకున్నామే. ఎలా? కాస్త యుద్ధకాండ వరకు వెళ్ళాలి. వెళితే తెలుస్తుంది ఒకనొక సందర్భంలో ఒకనొక భయంకరమైనటువంటి యుద్ధ వాతావరణంలో అన్ని విధాలా పోరాడిన సామాన్య మానవ ధర్మంతో ఉన్నటువంటి మన రామచంద్రమూర్తి 10 తలల రావణాసురుణ్ణి ఏ రకంగా రాబాబు కొట్టడం అని చెప్పి తలపట్టి కూర్చున్నటువంటి సందర్భంలో తతో యుద్ధ పరిశ్రాంతం సమరే చింతయాస్థితం. ప్రయత్నిస్తున్నారు, ఫెయిల్ అయిపోతున్నారు, ప్రయత్నిస్తున్నారు, చతికిలపడిపోతున్నారు అంటే ఎంతటి వారికైనా కాస్త దిగులు, కాస్త నిరాశ పొడ చూపేటటువంటి సందర్భం ఉంటుంది కదా. పాపం మన రామయ్య కూడా ఆ మాదిరే. సుమారు ఒక 25 సంవత్సరాల ప్రాయం, ఆ చిన్న ప్రాయంలో ఇంతకుముందు తండ్రి గారితో ఏ యుద్ధాలకి వెళ్ళి ఎరగడేమో, లేకపోతే ఏ మిగతా పూర్వానుభవాలు లేవేమో, మొట్టమొదటిసారిగానే ఎదుర్కోవాల్సినటువంటి వాడు 10 తలల రావణాసురుడైతే అతడు కూడా రకరకాల రాక్షస మాయలతో ఉంటే నేను మానవ ధర్మానికే కట్టుబడి ఉన్నాను అని మన రామచంద్రమూర్తి ప్రతిజ్ఞ చేసుకుంటే ఈ మానవ రూపంతో నెగ్గడం అసాధ్యమైపోయినటువంటి సందర్భంలో చింతజాస్థిత కాస్త దిగులుతో కనిపించినట్టున్నాడు. అలా చెప్పగా చెప్పగా తర్వాత మాట ఉంది ఏమని, రామంచ రావణంచ అగ్రతో దృష్ట్వా యుద్ధాయ సముపస్థిరం. ఎదుర్కొండ రావణాసురుడు యుద్ధం చేయడానికి సిద్ధంగా ఉన్నాడు, మరి నెగ్గలేక మడమ తిప్పలేక వీరోచితంగా వ్యవహరించాల్సినటువంటి దశలో ఉపాయమేమా అని తల పట్టుకునేలాంటి సందర్భంలో అగస్త్య భగవాన్ ఋషి. తర్వాత మాటలు గమనించండి, మీకు అందరికీ తెలిసిందే కదా, అగస్త్యుల వారు వచ్చి ఆదిత్య హృదయాన్ని ఉపదేశం చేస్తే ఆ ఆదిత్య హృదయం అత్యంత భక్తి శ్రద్ధలతో చదువుకున్నటువంటి ఆ రామచంద్రమూర్తి యొక్క మహిమ వల్ల ఈనాటికి ఆ ఆదిత్య హృదయం అంతగా శత్రు దుర్భేద్యమైనటువంటి అంశాల్లో కూడా అజేయంగా విజేతగా నిలబెడుతోంది ఆ భక్తుల్ని, ఆ ఆదిత్య హృదయం పారాయణ చేసేవారిని. అంటే ఈ భగీరథ నామ నిర్వచనంలో ఏ సూర్యమండలమందు ఏ వేదత్రయంతో ఏ పరమాత్మను ఆరాధించి భగీరథులు ఇంత గొప్ప ఫలితాన్ని సాధించారు అనేటటువంటి అంశాన్ని బ్రహ్మ ఋషుల ద్వారా ఉపదేశం పొందినటువంటి మన రామచంద్రమూర్తికి అది వెంటనే కనెక్ట్ అవుతుంది కదా. ఎప్పుడైతే హృదయానికి హత్తుకుంటుందో, మనస్సు లగ్నమవుతుందో, ఎంతో ఇష్టంగా చక్కగా చేస్తాం కదా. శాండిల్య మహర్షి చెప్తారు, అథాతో భక్తి జిజ్ఞాస సా పరానురక్తిరి ఈశ్వరే. మనందరికీ కూడా దేవుడంటే తెలుసు, వారి మహిమలు తెలుసు, మనకి అవసరాలున్నాయి అది గుర్తొస్తూ ఉంటాయి క్షణక్షణానికి. ఆ భగవదారాధనం చేస్తే యాత్రో దర్శనమో పూజో నోమో వ్రతమో హోమమో యాగమో దానమో అయితే అంతంత మాత్రమే ఫలితం. ఎందుకని అంటే కొంతవరకు అక్కడ లగ్నమవుతుంది మనస్సు, పరిపరి విధాల పోతూ ఉంటుంది అనేక కారణాలు అనేక సందర్భాలు. అయితే ఎప్పుడైతే మనం కొలవదలిచినటువంటి ఆ పరదైవం పరమాత్మ అతని యందు పరమైనటువంటి అనురక్తి కలిగిందో, సా పరానురక్తి ఈశ్వరే అన్నారు కూడా, ఈశ్వర విషయంలో పరమ ప్రేమ అక్కడ వ్యాఖ్యానంలో వివరిస్తారు, చెప్తారు, ఉపాస్యాకారాకారిత చిత్తవృత్త్యావృత్తి రూప ఎంత తీయటి మాట అంటే మనం ఎవరినైతే ఇష్టపడుతున్నామో, ఏ వ్యక్తినైతే తలుచుకుంటున్నామో, పదే పదే మనస వాచ కర్మణ ఏ వ్యక్తికి దగ్గరవ్వాలి అని అనుకుంటున్నామో, ఏ వ్యక్తిని దగ్గరగా చేరువగా చేసుకోవాలి అని అనుకుంటున్నామో, ఆ స్వరూపాన్ని గుండెల నిండా నింపుకుని వేరే ఏ ఇతరమైన తలంపు లేకుండా దాని గురించే ధ్యాస, దాని గురించే తపన. ఇది బహుశా యువతలో ప్రేమికుల దగ్గర మరొక దగ్గర మీరు గమనించగలుగుతారు. అది తప్ప వేరొకటిది అన్నం సహించదు, లేకపోతే ఒకనొక ఎయిర్ కండిషన్ రూమ్లో ఉన్నా సరే అంతగా సుఖం అని అనిపించదు. ఇంకా వగైరా వగైరా ఏం చేసినా ఒకటే ధ్యాస, ఒకటే ఆలోచన, ఆ ప్రియతమమైనటువంటి ఆ ముగ్ధ మనోహరమైన ఆ స్వరూపాన్ని చూసేంత వరకు, కనీసం అక్కడి నుంచి ఒక చిన్నపాటి షార్ట్ మెసేజ్ కబురు వచ్చేంత వరకు మనస్సు పరిపరి విధాల పరితపిస్తూ ఉంటుందే. ఆ పరితాపమే కనుక నీకు నచ్చినటువంటి నీ ఇష్టదైవమందు కనుక ఉన్నట్లయితే
భగీరథులు పొందినటువంటి ఆ గొప్ప ఫలితాన్ని పొందగలుగుతారు. దాన్ని ఆదర్శంగా తీసుకుని మరీ యుద్ధ సమయంలో రామచంద్రమూర్తికి వేల సంవత్సరాలు కూర్చుని తపస్సు చేయగలిగేంతటి స్థితి సమయం ఉండదు కదా. మరి ఒక్కసారితోటే ఒక్క ప్రయోగంతోటే వెంటనే ఆ పరమాత్మ వశమైపోయి పూర్తిగా నిండుగా దీవించి రావణుడి విషయంలో అజేయంగా విజేతగా మన రాముణ్ణి నిలబెట్టాడు అంటే ఆ మనస్సు ఎంత లగ్నమై ఉంటుందో గమనించండి. ఒక ఇద్దరు వ్యక్తులు ఉదాహరణకి అనుకుందాం, యువతి యువకులే అని అనుకోండి. ఇతడు ఈమెతో రకరకాల కబుర్లు చెప్పక్కర్లేదు, లేకపోతే ఆమె ఇతనికి అనేక రకములైనటువంటి ప్రమాణాలు బగైరాలు చెయ్యక్కర్లేదు. చాలా ఇష్టం ఉన్నప్పుడు నేను నిన్ను ప్రేమిస్తున్నాను అని మనసారా ప్రియమారా నోటి నిండా ఆ కళ్ళల్లో ఆ ప్రేమ కురిసిపోతూ ఉంటే దగ్గరగా చేతిలో చెయ్యి వేసి చెప్పినటువంటి మూడు మాటలు చాలవా? యావజ్జీవం పెద్దలకు తీర్చిన సంబంధమే అయినా ఒకనొక సందర్భంలో తొలి పరిచయంలో మీరు నాకు చెప్పినటువంటి ఆ నిన్ను నేను ప్రేమిస్తున్నాను ఆ మాటలే నాకు ఇప్పటికీ గుర్తు అని ఒక దృఢమైన దాంపత్య బంధానికి పునాదిగా ఉంటాయి కదా మూడు మాటలు. కారణమేమి అంటే హృదయపూర్వకంగా చెప్పిన మాట. నువ్వే కావాలి అని చెప్పి మన కళ్ళల్లో ఆ ప్రేమ పారవశ్యం అలా పొంగి పొరలుతూ ఉంటే మనం పలికినటువంటి ఆ మూడు పలుకులు. కనుక 32,000 సంవత్సరాలు 30,000 సంవత్సరాలు ఇలా రకరకాలుగా ప్రయత్నాలు చేసినటువంటి పూర్వులను ఆదర్శంగా తీసుకుని మనం ఇంకా కొంచెం అప్డేటెడ్ వెర్షన్ అన్నట్లుగా ఇంకాస్త దిద్దుబాట్లు అన్నీ చేసుకుని గొప్పగా ప్రయత్నించాలి అని భగీరథులకు అనిపిస్తే భగీరథులు సూర్యమండలం మీద దృష్టి పెట్టి భగీరథ ఆ వేదమంత్రోచ్చారణం చేస్తూ సాగించినటువంటి వేల సంవత్సరాల తపస్సు ఏ మాదిరిగా ఫలించిందో అదే మాదిరిగా ఫలించడం కోసం అంతకాలం తీసుకోకుండా సకృదుచ్చారణం ఒక్కసారి మాత్రమే మన రామచంద్రమూర్తి అలా ఉపదేశం పొంది అలా ప్రయోగించారో లేదో వెంటనే టక్కుమని పనైనట్లుగా ఉన్న ఆ వాతావరణాన్ని పరిశీలిస్తే ఉపాస్యాకారాకారిత చిత్తవృత్యావృత్తి అనే మాట తెలుస్తుంది. దీనిని ఉపాసనం అంటారు. ఈ విధమైనటువంటి ఉపాసనాన్ని రామచంద్రమూర్తికి లేదా రామచంద్రమూర్తిని అడ్డుపెట్టి మనకు ఉపదేశం చేయడం కోసం ఈ విధంగా నువ్వు ప్రవర్తిస్తే చిట్ట చివరికి చెప్పులు కుట్టేటటువంటి పని అయినా ఇల్లు చిమ్మేటటువంటి పని దగ్గర నుంచి ఎంత ఉత్తమమైనటువంటి కార్యాన్నైనా సరే నువ్వు సాధించగలుగుతావు, దాని యందు నీ మనస్సు లగ్నమవ్వాలి. భగీరథ ఉపదేశం చేస్తున్నారు అన్నమాట. అయితే ఈ సూర్యమండలం ఎక్కడి నుంచి వచ్చిందండి? మధ్యలో ఏదో కళ్ళు మూసుకుని వగైరాలుగా ఇంకా జపం చేయడానికి తపస్సు చేయడానికి రకరకాల మార్గాలు ఉంటాయి కదా. భగవదారాధనం చేయడానికి సుప్రీత సుప్రసన్నో వరదో భవతు అని అనుకోవాలి అంటే బోళ్ళు తంతులు ఉంటాయి కదా అని అనిపిస్తుంది. కొన్ని రకాలు కొన్ని సందర్భాల్లోనే కుదురుతాయి, కొన్ని విషయాలు కొన్ని సందర్భాల్లో చాలా ఎక్స్పెన్సివ్ అవుతాయి, చాలా వెచ్చించి చాలా ఖరీదుతో కూడినటువంటి ప్రయత్నాలతో మనం వాటిని సాధించుకోవాల్సి వస్తుంది. కొన్ని రకాల ప్రయత్నాలు చేయాలంటే చాలా రకాల ఎక్స్పెండిచర్ అంటారే రకరకాల సామగ్రి కావాల్సి వస్తుంది. అందుకనే స్వామి పరమాత్మ ఒక దగ్గర చెప్తున్నారు, నాయనా నువ్వు ఉపాసనం చేయాలి అంటే, నువ్వు బాగుపడాలి అంటే, నువ్వు లబ్ధి పొందాలి అంటే, నువ్వు పుణ్యం పొందాలి అంటే, నీ దుఃఖాల్ని పోగొట్టుకోవాలి అంటే దానికి మంచి మార్గాలు ఉన్నాయి కొన్ని. అన్ని సందర్భాల్లో ఏదో పోలిక చెప్తారు కదా, ఒకనొక ముప్పావుల విలువ ఉన్నటువంటి వస్తువుని రక్షించుకోవడం కోసం 3 రూపాయల వస్తువుతో దానికి దిష్టి తీయండి పని జరుగుతుంది అని ఎవరైనా సిద్ధాంతి గారు చెప్పారు అనుకోండి, మనం రక్షించుకోవాల్సిన వస్తువు కిమ్మత్త 3 రూపాయల. దీని దోషం పోగొట్టుకోవడానికి మనం 3 రూపాయలు వినియోగించాలి అంటే ఆ వ్యక్తి మరి ఎలా సిద్ధపడతాడు? అలా మనం దక్కించుకునే దానికంటే దాన్ని దక్కించుకునే ప్రయత్నంలో వ్యయం చేసేది ఎక్కువ ఉంటే మరి అది సులభోపాయం కాదు కదా. కనుక వీలు చిక్కని సందర్భాల్లో కుదరనప్పుడు అలవి కానప్పుడు అంతగా డబ్బు దశకం వగైరాలు దగ్గర లేనప్పుడు కూడా మనం గొప్పగా సాధన చేయగలగాలి అంటే పరమాత్మ మనకి ఉపదేశం చేస్తున్నారు ఏమని, సూర్య అగ్ని బ్రాహ్మణ గోవులు వైష్ణవులు అంటే భగవద్భక్తులు, ఆ తర్వాత ఖం అంటే ఆకాశం, ఆ తర్వాత మరుతు వాయువు, ఆ తర్వాత జలం, ఆ తర్వాత భూహు ఈ భూమి, ఆ తర్వాత అంటే మట్టి అన్నమాట మృత్తికతో, ఆ తర్వాత ఆత్మ తన హృదయంలో ఆరాధించడం, సర్వభూతాన్ని తన కళ్ళెదురుగా కనిపించేటటువంటి సకల ప్రాణులు, భద్ర
పూజా పదాని అని చెప్తున్నారు. నన్ను పూజించడానికి ఇవన్నీ అంశములు నాయనా, నువ్వు యథేష్టంగా యథావకాశంగా నీ సమయం వీలు చాలు చూసుకుని నువ్వు ఉపయోగించుకోవచ్చు. ఈ చెప్పినటువంటి సందర్భంలో మొట్టమొదట ఎంపిక ఏది? సూర్యుడు, సూర్య అగ్ని అని. అయితే అక్కడ చెప్తున్నారు సూర్యుణ్ణి ఆరాధించాలి అంటే, అంటే సూర్యుని ఎందుని ఇష్టదైవాన్ని ఆరాధించాలి అంటే, సూర్యేతు విద్యయాత్రయ్య, ఒకదానికొకటి ఎంత గొప్ప సంబంధం ఉందో గమనించండి. భగీరథులు హిమవత్ పర్వత ప్రాంతంలో, హిమవత్ పాదస్థానమైనటువంటి ఒకనొక గోకర్ణ క్షేత్రంలో ఒంటికాలి మీద నిలబడి ఆ కుడికాలికి ఎడంకాలిని జత చేర్చి రెండు చేతులు పైకెత్తి నమస్కార ముద్ర వేసి తదేక దీక్షతో ఆ సూర్యమండలమందు దృష్టి నిలిపి మూడు వేదముల మంత్రముల, మూడు వేదముల్లో ఉండేటువంటి మంత్ర పఠనంతో, అంటే స్వాధ్యాయ తపస్సు చేస్తూ ఆ భగవదారాధనం చేశారు అని అనుకున్న దగ్గర, ఆ సందర్భంలో వారు చేసినటువంటి ఆ తపస్సు అంత గొప్పగా ఫలించడానికి కారణం ఆ విధానం అంత ఉత్తమమైనది కనుక ఆ సూర్యోపాసనం కోసమే. ఈనాటికి మీరు మన భారతీయుల ఇళ్లలో ఎక్కడైనా గమనించండి, ప్రొద్దుటే స్నానం చేసి రాగానే ఒక్కసారి ఆ తులసి మొక్కలో కాసిన నీళ్లు పోసి రెండు చేతులు పైకెత్తి సూర్యభగవానుడికి నమస్కారం చేసుకుని రాని ఇల్లాలు ఉంటుందా? సాధారణంగా ఉండదు ఎక్కడ. కనుక చెప్తున్నారు సూర్యేతు విద్యయాత్రయ్య, ఆ సూర్యుని ఎందుని ఇష్టదైవాన్ని ఆరాధించాలి అంటే, త్రయీ విద్య అంటే మూడు వేదములు, అంటే వేదమంత్రములను ప్రయోగిస్తూ నువ్వు ఆరాధించినట్లయితే నీకు పని జరుగుతుంది. హవిష అగ్నౌ యజేత మాం, పరమాత్మ చెప్తున్నారు నన్ను మీరు ఎవరైనా యజనం చేయాలి, ఆరాధించాలి, ఉపాసనం చేయాలి అని అంటే, సూర్యుని యందు దృష్టి నిలిపి మూడు వేదాల్ని ఉచ్చరిస్తూ మీరు సాధన కొనసాగించినట్లయితే మీకు ఖచ్చితంగా తపస్సు సిద్ధిస్తుంది. మరొక మాట, మీరు అగ్నిలో కనుక నన్ను ఆరాధించాలి అంటే, ఒకనొక సందర్భంలో విష్ణవే స్వాహ సోమాజ స్వాహ ఇంద్రాజ స్వాహ, ఏ రూపంతో, ఏ నామంతో, ఏ సందర్భంలో, ఏ ధ్యాసతో చెప్పినా సరే సర్వం విష్ణుమయం జగత్ ఆ పరమాత్మకే చేరుతుంది. కనుక హవిస్సు తీసుకుని హోమగుండంలో అగ్నిని ప్రజ్వలింపచేసి దానిలో మంత్రపురస్సరంగా మీరు ఆ హోమాదులు చేసి నన్ను ఆరాధించాలి అని వరుసగా ఒక్కొక్క దగ్గర ఒక విషయం చెప్తున్నారు అన్నమాట. మరి అదంతా చెప్పుకుంటే దీని గురించి ఇవాళ రేపు ఎల్లుండి కూడా గడిచిపోతుంది. కనుక ఈ మాట మాత్రం గుర్తుపెట్టుకుంటే మీరు ఎక్కడైనా పరిశీలించి మళ్ళీ తెలుసుకోవచ్చు, సూర్య అగ్ని బ్రాహ్మణ గావ వైష్ణవ ఖం మరుదు జలం భూ ఆత్మ సర్వభూతాని 11 అంశాల్ని మనకి ఒకనొక ఛాయిస్ లాగా పరమాత్మ ఇచ్చారు అన్నమాట. అందులో మొట్టమొదటి ఛాయిస్, ప్రథమావకాశం ఏమి అంటే సూర్యభగవానుడు, సూర్యమండలం. ఆ సూర్యమండలాన్ని ఎంచుకుని ఉంటారు మన భగీరథులు, కాబట్టే భగీరథ ఆ పేరు వచ్చింది. ఎప్పుడైతే ఇది ఇంత అద్భుతంగా ఫలించింది అని భగీరథుల చరిత్ర విశ్వామిత్రుల ద్వారా విన్నటువంటి రామచంద్రమూర్తి ఈ అంశాన్ని అర్థం చేసుకున్నారో, ఆ సందర్భంలో నన్ను ఎవరా ఆదుకునేది, ఏమా ఇక్కడ రావణాసురుణ్ణి నెగ్గడానికి ఉపాయం అని అనుకునేటటువంటి దశలో అగస్త్యుల వారు వచ్చి, నాయనా చింతపడకు, నీకు ఆదిత్య హృదయాన్ని చెప్తాను అని అంటే వెంటనే ఎంత ఎగిరి గంతేసినట్టు ఆనందంగా ఉంటుంది. కనుక ఇక్కడ ఈ రుచి తెలిసినటువంటి రామచంద్రమూర్తి సా పరానురక్తిరి ఈశ్వరే అని షాండిల్య మహర్షి చెప్పినట్లుగా ఇంకా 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 భగీరథుల కంటే కూడా చాలా తక్కువ సమయంలోనే తనకి కావాల్సినటువంటి ఆ అదృష్ట రేఖను పరిపూర్ణంగా పొందినటువంటి వైనం ఆ ఆదిత్య హృదయాన్ని ప్రయోగించడం ద్వారా ఆ రావణాసురుణ్ణి ఎంతకీ నెగ్గలేం అనుకున్న వాడిని అలవోకగా ఎలా నెగ్గగలిగారో రామచంద్రమూర్తి మనకి తెలుస్తుంది. కాబట్టి సూర్యోపాసనం చాలా బాగుందండి. భగీరథులు ఆ పేరులో వారు వేదమంత్రాల్ని సాధనం చేస్తూ సూర్యమండలమందు దృష్టి నిలిపి ఏకాగ్రతతో వారు ఆ ప్రయత్నం చేశారు అని చెప్పారు. అది గమనించినటువంటి రామచంద్రమూర్తికి మనస్సులో ఆ ఆలోచనలు అలా ఉండగా ఉండగా ఒకనొక సందర్భంలో అగస్త్యుల వారు వచ్చి ఆదిత్య హృదయాన్ని ఉపదేశం చేస్తే, అమ్మ బలే నాకు కాలం కలిసొస్తోంది అనిపించినట్లుగా గొప్ప ధైర్యంతో ఉత్సాహంతో భక్తి శ్రద్ధలతో ఆదిత్య హృదయం ద్వారా వారు ఆ లబ్ధి పొందారు అని చెప్పారు. మరి ప్రకృతంలో మా పరిస్థితి ఏమి అని మనకి అనిపిస్తుంది కదా. కనుకనే
ఆ రఘువంశ తిలకుడు అని అంటాం కదా, ఆ సూర్యవంశంలో ఆవిర్భవించినటువంటి ఆ రామచంద్రమూర్తిని పరిపూర్ణమైనటువంటి ఇష్టదేవంగా ఇష్టదైవంగా గుండెల నిండా నింపుకుని సకల వేద సారమైనటువంటి ఆ గాయత్రీ మంత్రాక్షరాలను చొప్పించి ఉపదేశం చేసినటువంటి ఆ భగవాన్ వాల్మీకి మహర్షి గురుగారి యొక్క ఆ ఉపదిష్టమైనటువంటి వారి యొక్క ఉపదేశ రూపమైనటువంటి శ్రీమద్ రామాయణాన్ని మనం చదువుకుంటున్నాము అంటే మనం కూడా భగీరథుల కోవలోకి చెందుతామా లేదా? ఇంకాస్త సర్దుబాట్లు దిద్దుబాట్లు ఉన్నాయి మనకి. ఆ అంశాలు నిన్న మనం అనుకున్నాం కదా, 11 అంశాలని పర్టిక్యులర్గా ప్రత్యేకంగా భగీరథులు ఎంచుకుని ఆ నియమాలతో పాటు ఆ తపస్సు సాధన చేసినట్లుగా మరి మరి కాస్త దాన్ని వివరించేసుకుంటే మన ఈ ప్రయత్నం పూర్తయిపోతుంది. నిన్న మొన్న మిత్రులు ఎవరో అంటున్నారు, భగీరథుల ప్రయత్నం ఎంత గొప్పగా ఉందో, భగీరథుల ప్రయత్నం మన పెద్దలు ఎంత గొప్పగా నిర్వచనం చేస్తున్నారో, ఆ భగీరథుల యొక్క ప్రయత్నాన్ని పరిపూర్ణంగా ఈ అంశాలతో గమనించడమే మా భగీరథ ప్రయత్నం అని అంత భగీరథ ప్రయత్నం శ్రద్ధ ఆసక్తి ఉన్నట్లయితే ఖచ్చితంగా వారికి శ్రీరామానుగ్రహం పరిపూర్ణంగా లభిస్తుంది అన్నమాట. ఎందుకంటే మనం రామచంద్రమూర్తికి క్లాస్మేట్స్ బెంచ్ మేట్స్ కూడా అయిపోతామన్నమాట, సహాధ్యాయులం మనం అయిపోతామన్నమాట. కనుక రామచంద్రమూర్తి కోవలోనే మనం కూడా నడిచిన వాళ్ళం అయిపోతామన్నమాట. మరే ఇదొక అంశం చెప్పుకోవాలి, 6 రకాల విఘ్నాలు వస్తాయి అనుకున్నామే, మరి అదొక్కటే ఒక పూట పట్టేస్తుంది అని అనిపిస్తుంది. ముందు ఈ అంశాల్ని వివరించుకుని దాన్ని చెప్పుకుందాం. తినబోతూరు చెందుకు కాస్త ఓపిక పట్టాలి. అయితే 11 అంశాలు అని అనుకున్నాం కదా, ఏమేమి అంటే సత్యనిష్ట, నిజం మాట్లాడడం. ఈ నిజం మాట్లాడడం అనేది నోటికి చాలా అవసరం. అయితే అది ఆ సత్యనిష్ట మనకి ఎలా వస్తుంది అంటే మనం ఈ స్తోత్రాలు వగైరాలు ఇవి చదివినప్పుడు నోటితో కొన్ని పలుకులు పలుకుతూ ఉన్నా ఆ పలుకులు ఏకాస్త అసత్యం లేనివి, వేదవాక్కులు సత్యవాక్కులు. కనుక కనీసం ఆ పారాయణం చేసినంత కాలమైనా మనం సత్యనిష్టను పాటించిన వాళ్ళం అవుతాము. కాబట్టి అది ఒక గొప్ప నియమం. అప్పుడు వారి యొక్క ఆ ప్రయత్నం, ఆ పూజ, ఆ తపస్సు బాగా ఫలిస్తుంది. ఇంకొక మాట, ఈ చెప్పేటటువంటి వాటిలో వరుసలో నిబంధన నియమం ఏమీ లేదు. అంటే ఈ ఇది ఒక ఆల్ఫాబెటికల్ ఆర్డర్ ఏమీ కాదు, లేకపోతే ఒకనొక ఉద్దేశపూర్వకమైనటువంటి వరుస క్రమము కాదు. ఇవన్నీ అవసరం అని చెప్పడం తాత్పర్యం, పరమ మంగళకరమైనటువంటి వేషం కావాలి అని అనుకున్నాం కదా. ఆ తరువాతి మాటని వివరించుకోవాలి. ఏమనంటే అనసూయక అని చెప్పారు అని అనుకున్నాం కదా, మహాభారతంలో చెప్పినటువంటి మాటల్లో. అసూయ అంటే ఏమి అంటే మనం కొన్ని సందర్భాల్లో మన హెచ్చు కోరుకుంటూ మనకంటే అవతలి వారు మించిపోయినప్పుడు వారికంటే మనం ఎదగలేక వారు కూడా మనతో సమానమే లేదా మనకంటే తక్కువే అని ప్రూవ్ చేసి నిరూపించి ఈ లోపల ఉన్నటువంటి ఆ రాక్షసిని సంతృప్తిపరచడం కోసం, ఈగో సాటిస్ఫాక్షన్ అంటారే, దానికోసం చేసేటటువంటి ప్రయత్నం గుణిషు దోషారోపణం అని. మనం కట్టుకున్నటువంటి ఇల్లు ఒక మాదిరిగా ఉంది అనుకోండి, అవతలవాడి ఇల్లు చాలా గొప్పగా ఉందనుకోండి, దాని గురించి ఏదో ఒక వంకతో దాన్ని కాస్త ఎంచి కువిమర్శ చేసి అసూయతో దాన్ని నిందించినట్లయితే ఈ లోపల ఉండేటటువంటి ఆ రాక్షసి కొద్దిగా తృప్తి పడుతుందన్నమాట. దాన్ని అసూయ అంటారు. అంటే ఒకనొక మంచి దాని మీద అభాండం వేసో నిందమోపో లేదా నిజంగా దానిలో ఉండేటటువంటి లోపాన్నైనా సరే బయటకు తీసి తప్పట్లు కొట్టి ఆనందించేటటువంటి దుష్ట స్వభావం ఏదైతే ఉందో అది చాలా ప్రమాదకరమట. అది లేకుండా భగీరథులు ప్రయత్నం చేశారు అని చెప్తున్నారు. ఎందుకు ఇలా అనుకోవాల్సి వచ్చిందంటే అసలు వైదిక ప్రక్రియలు అంటే వేదంలో చెప్పినటువంటి అంశాలని వాటిని గమనిస్తే మనకి ఎన్ని రహస్యాలు తెలుస్తాయో. అందుకనే మనం నిన్నటి రోజున అనుకున్నాం, విడమరిచి చెప్పేలాంటి మహనీయులుంటే వారి పాదాలపైన పడి ఆ అంశాలని ఆ ఉపదేశాలని మనం పొందాలి అన్నమాట. నిజంగానే ఆ గురువులు ఆ ఆచార్యులు ఆ వివరణం చెప్పేటటువంటి వ్యాఖ్యాతలు కనుక లేకపోతే మనం ఏమైపోయేవాళ్ళం, మన బతుకులు ఎలా కడ తేరేవి, మనం ఎలా నిలబడగలిగి ఉండేవాళ్ళం. అయితే అక్కడ వేదం ఏం చెప్తుందంటే ఒకనొక కార్యక్రమం చేసినప్పుడు అందులో కొంత మంచి ఉంటుంది, కొంత అప్రయత్నంగా అనుకోకుండా చెడు కూడా ఏర్పడి ఉండి ఉండవచ్చు, అంటే లోపాలు కూడా ఉండి ఉండవచ్చు. ఒకనొక పెద్ద కార్యక్రమాన్ని ఉపదేశం చేసి పెద్ద యజ్ఞాన్ని ఆ చిట్ట చిగురులో ఉపదేశం చేస్తారు. ఏమనంటే
గుర్తు కోసం చెప్తున్నాను, మన ప్రవచనం వినేటటువంటి మహనీయుల్లో ఆ శ్రోత్రు వరేణ్యుల్లో కొంతమంది వైదికులు కూడా ఉన్నారు. వారందరికీ కూడా బాగా తెలుస్తుంది ఈ అంశం. ఏమనంటే, ఓం బ్రాహ్మణశ్చ శూద్రశ్చ చర్మకర్తే వ్యాజచ్ఛేతే దైవ్యో వై వర్ణో బ్రాహ్మణః అని మొదలుపెట్టి ఉపదేశం చేస్తుంది. పని కట్టుకుని కొంతమంది రెండు వర్గాలుగా ఏర్పడి ఇక్కడ ఒకరిని ఇక్కడ ఒకరిని ఉంచుకుని ఒకనొక డిబేట్కి సిద్ధం చేసినట్లుగా చేసి రెండు రకాల తీర్మానాలు చేయించాలట. ఏమని అంటే, అందులో ఒక వర్గం ఓడిపోయేది, ఒక వర్గం నిలబడేది అన్నమాట. ఈ ఓడిపోయే వర్గం ఏం తీర్మానం చేయాలట, ఏమి ప్రతిపాదించాలట అంటే, ఇమ ఉద్వాసీకారిణ ఇమే దుర్భూతమక్రన్నిత్యన్యతర. ఈ బ్రాహ్మలంతా పడి తినేసి ఈ డబ్బంతా దోచేసుకుని వీరు ఏదో కాస్త నిప్పెట్టి పొగరప్పించి మన కళ్ళు గప్పి ఏదేదో చేసేసేము అని చెప్పి నిందిస్తుందిట ఒక వర్గం. ఒక వర్గమేమో ఇమే రాత్సు ఇమే సుభూతమక్రన్న అని అంటుందిట. వీళ్ళు ఎంతో కష్టపడి ఎముకలు కొరికేసేలాంటి చలిలో, భయంకరమైనటువంటి వేసవి తాపంలో ఇది అది అని లెక్క లేకుండా సకాలంలో లేచి స్నాన సంధ్యావందనాదులు అన్నింటినీ నిర్వర్తించుకుని కనీసం మిగతా లోకులు తెలిసినటువంటి ఆ రుచులు కూడా ఏనాడు ఈ నాలుకకు రుచి తెలియని సందర్భంలో తదేక నిష్ఠత శ్రీరామ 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 లేకపోతే రకరకాల మంత్రాలు తంత్రాలు లేకపోతే ప్రయోగాలు వేదోచ్చారణలతో ఎంతో కష్టపడి శ్రమ కోర్చి ఆ హోమాలు పూజలు వీటన్నింటినీ నిర్వహించి ఇంత నిర్వహించాక కూడా చేతిలో నీరు పోసుకుని ఈ ఫలితమంతా ఈ యజమాని కుటుంబం సుఖంగా ఉండాలి అని ధారపోసేస్తున్నారు. వీరు నిజంగా ఉత్తములు, వీరి పాదములే మాకు శరణము అని ఒక వర్గం తరపున అంటారట. అలా అంటే ఈ కార్యక్రమంలో జరిగినటువంటి లోపం వల్ల వచ్చినటువంటి మహాపాపం అంతా ఈ కువిమర్శ చేసిన వారికి పోతుందట, దీని ఫలితం ఇంతింతై ఇనుబడించి లోకమంతా సుఖంగా ఉంటుందట. ఆ కార్యక్రమం మొత్తంలో ఆ యజ్ఞం చిగురున ఇది పెద్ద భాగం అన్నమాట. ఏమని, ఇందులో జరిగినటువంటి దాని గురించి నిందించడం అనేది ఒక అంశం, దీన్ని గొప్పగా ప్రశంసించడం అనేది ఒక అంశం. అయితే దీన్ని మనకి ఉపదేశం చేయడం ఎందుకు అంటే, భగీరథ రథుల వంక పెట్టుకుని మనం ఏదైనా ఒకనొక పూజో నోమమో వ్రతమో దీక్షో చేస్తే అసూయపడి ఎవరినైనా నిందిస్తే వాడి కార్యక్రమంలో ఉండేటువంటి లోపాల వల్ల ఏర్పడిన ఆ పాపమంతా మనం మూటకట్టుకుంటాం, ఫలితం వెనక్కి జారిపోతుంది అని చెప్పడం తాత్పర్యం అన్నమాట. కనుక గుణీషు దోషారోపణం అనేటటువంటి అసూయకు మనం పాల్పడకూడదు. ఇంకొక మాట కూడా, యజ్ఞస్య వై సమృద్ధేన దేవాస్సువర్గం లోకమాజన్. ఒక యజ్ఞం చేస్తే అందులో అది బాగా సమృద్ధి దిగా ఆచరింపబడితే దానిలో వచ్చినటువంటి ఫలితం వల్ల దేవతలు ఇంకా ఉన్నత స్థితికి వెళ్ళారట. యజ్ఞస్య వ్యుర్ధేన అసురాన్ పరాభావయన్. వీరి యజ్ఞంలో ఏదైనా ప్రమాదము లోపము చిన్నపాటి తేడా జరిగితే దానివల్ల రాక్షసులు మట్టి కొట్టుకుపోయారట. ఎందుకని అంటే, వీరు ఎప్పుడు ఆ ఛిద్రాన్ని అన్వేషిస్తూ ఆ లోపాన్ని ఎత్తి చూపిస్తూ వారేమంత పెద్ద గొప్పగా చేయలేదు అని చెప్పి ఆత్మతృప్తి కోసం అలా నిందలు వేస్తూ ఉంటారే, దానివల్ల ఈ దేవతలకు రావాల్సినటువంటి ఆ పాప ఫలం అంతా ఈ కువిమర్శ చేసినటువంటి రాక్షసులకు పోయిందట. కనుక చేసే ప్రయత్నం వల్ల వచ్చేటటువంటి శుభ ఫలితంలో తూట్లు ఏర్పడకూడదు అంటే అసూయ లేకుండా ఉండాలి, అనసూయక అని ఒక మాట చెప్పారు అన్నమాట. ఇంకొక మాట ఏమన్నారు అంటే, ఈర్ష్య లేనివాడు అని ఒక మాట చెప్పారు. అంటే మాత్సర్యం లేనివాడు అని చెప్పడం తాత్పర్యం అన్నమాట. ఇప్పుడు ఈర్ష్య అన్నదానికి ఏమర్థము అంటే, అన్య శుభద్వేష, ఒకడు బాగుపడిపోతున్నాడు అనే ఏడుపు అన్నమాట. ఏదో ఒక విధంగా వాడికి దెబ్బ తగిలితే ఎదగలేనటువంటి స్థితిలో ఉన్నటువంటి వీడు, అంటే ఈ ఏడుపు కొట్టు ముఖంతో ఉండేటటువంటి వాడు, అవతలి వాడు కూడా తగ్గిపోయి చతికిలపడిపోతే లేకపోతే వాడి తెల్ల చొక్కా మీద చిన్న మచ్చబడితే హమ్మయ్య అనుకుంటాడు అన్నమాట. ఇది ఒక కేటగిరి. ఈ సందర్భంలో వేదం చెప్తుంది, ఇష్టర్గః ఖలు వై పూర్వోర్ష్టుః క్షీయతే అంటుంది. అవతలి వ్యక్తికి చెడు జరగాలి, వాడి ఇష్టము నెరవేరకూడదు అని చెప్పి నువ్వు ఏడుపు ముఖంతో ఏడుస్తూ ఉంటే వాడి కంటే ముందే నీకు రావాల్సినటువంటి అభీష్టం మా పరమాత్మ పోగొట్టేస్తాడు. ఇష్టర్గః, అవతలి వ్యక్తి యొక్క ఇష్టం చెడిపోవాలి అని ఏడ్చేటటువంటి వ్యక్తి ఎవడైతే ఉన్నాడో అతడు రుష్టుః పూర్వః క్షీయతే, వీడి ఏడుపు వల్ల అవతలి వాడికి దెబ్బ తగిలే లోపు వీడి
వీడు చేసుకున్నటువంటి పుణ్యాన్ని కాస్త కరిగించేసి దెబ్బ తినేస్తాడు, కరిగిపోయి దెబ్బ తినేస్తాడు వీడు అని వేదం చెప్తోంది అన్నమాట. కనుక ఈర్ష్య అనేది లేదా మాత్సర్యం అనేది, మాత్సర్యం సంస్కృతం మాట, ఈర్ష్య అనేది తెలుగు మాట, అనేది చాలా ప్రమాదకరం. మనం పాటించేటటువంటి ఒకనొక వ్రతం పరిపూర్ణంగా సత్ఫలితాన్ని ఇవ్వాలంటే అనే ఒక విషయం చెప్పారన్నమాట. ఇష్టర్గఃఖలు వై పూర్వోర్ష్టు క్షీయతే. కనుక మీరు ఏ స్థాయిలో బాగుపడినా ఇదే పరమాత్మ మనకు అనుగ్రహించింది అని చెప్పి తృప్తిగా ఉండాలి తప్ప ఒకటికి పడి ఏడవకూడదు. దానివల్ల మీకు కలిగేటటువంటి నష్టం చాలా తీవ్ర స్థాయిలో ఉంటుంది అని ఉపదేశం చేస్తున్నారు. కనుక బహుశా ఈ రహస్యం, ఈ తాత్పర్యం తెలిసినటువంటి ఆ మహనీయులు ఏ విధమైనటువంటి ఈర్ష్యకి అసూయకి అవకాశం లేకుండా వేరే ఎక్కడెక్కడైనా లోకంలో లేకపోతే మిగతా జనసంచారం సమ్మర్దం ఉండేటటువంటి సందర్భంలో మరొక రకంగా మనస్సు పరిపరి విధాల పోయే అవకాశం ఉంటుంది. కనుక తిన్నగా ఆ హిమవత్ పర్వత ప్రాంతానికి వెళ్ళిపోయారు అన్నమాట. ఆ తర్వాత ఇంకొక మాట ఏమి, ఈ ప్రాణాయామం వల్ల మనస్సు అదుపులో ఉంటుంది అని అనుకున్నాం కదా. తర్వాత ఆహార నియమం వల్ల అది చాలా సులభమవుతుంది, మానసిక ప్రశాంతత ఏర్పడుతుంది అని అనుకున్నాం కదా. అక్కడ కూడా ఒక విషయం చెప్తున్నారు ఏమనంటే, మనః అచిరాత్ స్యాత్ విరజం జితశ్వాసస్య యోగినః అంటున్నారు. ఈ శ్వాసను నియంత్రించేటటువంటి వ్యక్తి యోగిగా పిలువబడతాడు. అతడి యొక్క మనస్సు అచిరాత్ చాలా తక్కువ సమయంలోనే విరజస్కం అవుతుంది, అంటే ఏ దుమ్ము ధూళి లేకుండా ఉన్న ప్రాంతంలాగా, అంటే మనస్సులో ఏ ఇతరములైనటువంటి ఆలోచనలు లేకుండా నిర్మలంగా ప్లెజెంట్గా ప్రశాంతంగా ఉంటుంది అని అర్థం అన్నమాట. అయితే అతడు జితేంద్రియుడు అవుతాడప్పుడు, ఆ జితేంద్రియుడు అయ్యాడనుకోండి, వాయువగ్నిభ్యాం యథా లోహం ధుమాతం త్యజతి వై మలం అని ఒక మాట చెప్పారు. ఎలా అయితే ఉఫ్ఫని ఊదుతూ బాగా నిప్పు రాజేస్తూ అందులో బంగారమో వగైరా వగైరా ఏదైనా ఒక దాన్ని వేస్తే దానిలో ఉన్నటువంటి ఆ కల్తీ అంశం ఎలా అయితే దూరం అయిపోతుందో, ఈ వాయువుకి అగ్నికి జత కలిపినటువంటి సందర్భంలో ద్రవ్యంలో ఉండేటటువంటి ఆ కృత్రిమమైనటువంటి అంశం ఎలా దూరమైపోతుందో, ఇతడిలో ఉండేటటువంటి అంశం, ఈ పాప సముదాయం ఇదంతా కూడా అలా దూరమైపోతుంది. కనుక ఇతడు పూర్వం చేసినటువంటి పాపాలన్నీ పోగా ఇతడు మనస్సు ప్రశాంతంగా ప్లెజెంట్గా ఉండగా సా పరానురక్తి ఈశ్వరే అనేది కుదురుతుంది, మన ఇష్టదైవమందు మనస్సు లగ్నమవుతుంది అని చెప్పడం తాత్పర్యం అన్నమాట. తరువాత ఇంకొక మాట మనం చదువుకున్నటువంటి దానిలో తెలుస్తుంది, నిరాలంబ మనం జపమో పూజో వగైరాలో చేసేటప్పుడు ఒకనొక దానికి ఆధారపడి జారలపడి చేసినటువంటి ప్రయత్నం అంతగా ఫలించదు అని. అంటే సతీ సంభవే అని శాస్త్రంలో అన్ని మాటలు చెప్తూ ఉంటారు. వీలైనంత వరకు, అవకాశం ఉన్నంత వరకు గుడికో గోపురానికో పెడితే స్తంభం ఉన్న చోటో ఫ్యాన్ ఉన్న చోటో వెతుక్కుని కూర్చునేలాగా కాకుండా ఆ భగవంతుడు ఇచ్చినటువంటి ఈ కాస్త ఓపిక తగ్గిపోయేలోపు కాస్త కాళ్ళు ముడుచుకుని నోరు మూసుకుని ఒకనొక దగ్గర ఏకాగ్రతగా వెనుపూస నిట్ట నిలువుగా ఉంచి తపస్సు చేస్తే భగీరథ ప్రయత్నం అవుతుంది, గొప్పగా ఫలిస్తుంది అని చెప్పడం తాత్పర్యం అన్నమాట. ఇంకొక మాట, చిత్రధర్ముడు అనేటటువంటి మహారాజు చెప్పినటువంటి లక్ష్మీనారాయణ సంహితలో ఉన్న అంశాల్లో మనం గమనించాం, భోగత్యాగ ఒక పని చేయదలిచినప్పుడు మధ్యలో కాస్త కాస్త భోగాల కోసం వెంపర్లాట కూడదు, నియమం అంటే నియమమే అనే అంశం మనకి దాన్ని బట్టి తెలుస్తోంది అన్నమాట. ఆ తర్వాత వాగ్యత, ఊరికే ఏదో తోచింది కదా అని చెప్పి అంతలో ఆ పూజ మధ్యలోనో హారతి ఇచ్చేటప్పుడో లేకపోతే నైవేద్యం పట్టుకొచ్చే ఆకాసేపటి సందర్భంలో ఏ ఫోన్ కాలో రిసీవ్ చేసుకుంటూ ఆన్సర్ చేస్తూ లోడలోడలోడల వాగేలా అంటి ప్రయత్నం ఉంటే వాంగ్ నియమం భంగమైపోతుంది, నీ పూజలో లోపం ఏర్పడుతుంది అని చెప్తున్నారు అన్నమాట. కనుక వాగ్యత. తర్వాత శమమాస్థాయ అన్నారు, మనస్సులో ఏ విధమైనటువంటి ఆవేశకావేశాలు వగైరాలు లేకుండా ప్రశాంతంగా ప్రసన్నమైనటువంటి మనస్సుతో ఏది జరిగినా మన మంచికే అని మన ప్రయత్నం లోపం లేకుండా మన వంతు మనం చేసేటటువంటి కృషి పరిపూర్ణంగా ఫలిస్తుంది అని. ఇలా ఫలించాలంటే కూడా ఆ భగవద్ అనుగ్రహం ఉండాలట. ఒక దగ్గర చెప్తున్నారు వ్యాస భగవానులు, నా క్రోధో న చ మాత్సర్యం న లోభః న అశుభామతి భవంతి కృతపుణ్యానాం భక్తానాం పురుషోత్తమే అంటున్నారు. ఈ తపస్సిద్ధికి కావలసినటువంటి అంశాలున్నాయే, ఇవి
మంచిగా మన దగ్గర ఉంటే మంచిగా ప్రయత్నం చేయగలుగుతాం. మంచిగా ప్రయత్నం చేస్తే ఆ భగవంతునికి మన యందు పరిపూర్ణమైన ప్రీతి అనుగ్రహం కలుగుతుంది. అప్పుడు ఈ దుర్గుణాలు లేకుండా ఉంటాయి అని ఒకదానికి ఒకటి అని ఒకనొక సైకిల్ లాగా చెప్తున్నారు. ఈ సందర్భంలో మనం చేయవలసింది ఏమంటే మన ప్రయత్నం చేత కొంచెం ప్రశాంతత, కొంచెం ఆవేశకావేశాలు తగ్గించుకుని, కొంచెం నియమ నిబంధనలు పెట్టుకుని, కొంచెం భోగత్యాగం చేసి కనుక మనం ప్రవర్తించినట్లయితే అలా ప్రవర్తించిన వారికి మితిమీరి కోపం రావడం, నా క్రోధ నచ మాత్సర్యం మరొకడు బాగుపడిపోతున్నాడు అనేటటువంటి ఏడుపు ఈర్ష్య కానీ, నా లోభ అయ్యో నా ద్రవ్యమంతా ఖర్చు అయిపోతుందే కర్పూరంలా కరిగిపట్టేస్తున్నాడు ఈ పంతులు గారు అనేలాంటి సంకుచిత భావాలు లేకుండా ఉంటారట. నా అశుభామతి ఒకనొక కొబ్బరికాయ సగం పగిలింది లేకపోతే మూడు ముక్కలయ్యింది దీనివల్ల ఏమరిష్టం వస్తుందో అని చెప్పి ఎప్పుడు ఆ చెడు ఆలోచనలే వెంటాడేలాంటి స్థితి కూడా ఉండదట. నా అశుభామతి ఎవరికి అంటే భక్తానాం పురుషోత్తమే, ఆ పరమాత్మ యందు ఎవరికి భక్తి పరిపూర్ణంగా ఉంటుందో వారికి ఇది అని. ఎప్పుడైతే ఈ దుర్గుణాలు లేకుండా పరిపూర్ణమైనటువంటి సద్గుణాలతో భక్తితో ఆ భగవంతుణ్ణి ఆరాధిస్తే అప్పుడు అది భగీరథ ప్రయత్నమే అవుతుంది. ఆ రకంగా భగీరథులు చేసినటువంటి ఆ తపస్సులో ఉన్నటువంటి ఆ ముఖ్యమైనటువంటి 11 నియమాల్ని నిబంధనల్ని మనం ఈరోజు వివరించుకున్నాం. మరికొద్ది అంశాలతో రేపటి రోజున తదుపరి ప్రవచనం కొనసాగిద్దాం. హరయే నమః. స్వస్తి. పారాయణ చేసుకుందాము. భగీరథస్తు భగీరథస్తు రాజర్షి రాజర్షి ధార్మిక ధార్మిక రఘునందన రఘునందన అనపత్య అనపత్య మహాతేజ మహాతేజ ప్రజాకామ ప్రజాకామ సచాప్రజ సచాప్రజ మంత్రిష్వాధాయ మంత్రిష్వాధాయ తద్రాజ్యం తద్రాజ్యం గంగావతరణే గంగావతరణే రతః రతః సతపః సతపః దీర్ఘమాతిష్ఠత్ దీర్ఘమాతిష్ఠత్ గోకర్ణే గోకర్ణే రఘునందన రఘునందన ఊర్ధ్వబాహుః ఊర్ధ్వబాహుః పంచతపాః పంచతపాః మాసాహారః మాసాహారః జితేంద్రియః జితేంద్రియః తస్య తస్య వర్షసహస్రాణి వర్షసహస్రాణి ఘోరే తపసి తిష్ఠతః తిష్ఠతః అతీతాని అతీతాని మహాబాహో మహాబాహో తస్య రాజ్ఞః తస్య రాజ్ఞః మహాత్మనః మహాత్మనః సుప్రీతః సుప్రీతః భగవాన్ బ్రహ్మ భగవాన్ బ్రహ్మ ప్రజానాం ప్రజానాం పతిరీశ్వరః పతిరీశ్వరః ఇత్యార్షే ఇత్యార్షే శ్రీమద్రామాయణే శ్రీమద్రామాయణే బాలకాండే బాలకాండే ద్విచత్వారింశే సర్గే ద్విచత్వారింశే సర్గే పంచశ్లోకాః పంచశ్లోకాః. రసరమ్యమైనటువంటి రామాయణ ప్రవచనంలో భగీరథుడు చేసినటువంటి తపస్సును, ఆ తపస్సు యొక్క నిష్ఠను కూడా మనం వర్ణించుకుంటూ ఉన్నాం. మరి అంతకుముందు వారు ఎంత కష్టపడినప్పటికీ సాధించలేకపోవడానికి కారణము, మరి భగీరథుడు అంత కష్టపడకపోయినప్పటికీ కూడా ఎంతో నిష్ఠతోటి సాధించినటువంటి తీరుని కూడా మనం తెలుసుకుంటున్నాం. ఇందులో సూర్యుణ్ణి ధ్యానిస్తూ, అంటే సూర్యమండలం మీద మనస్సు లగ్నం చేసి ధ్యానించడం వల్ల వచ్చే ఫలితాన్ని కూడా తెలుసుకున్నాం. అందుకని ధ్యేయస్సదా సవితృమండల మధ్యవర్తి నారాయణ అని చెప్పి సూర్యమండలాంతర్వర్తి అయినటువంటి నారాయణుణ్ణి ధ్యానించండి అని మనకు పెద్దలు తెలియజేస్తున్నారు. మరి అదేవిధంగా ఈ విధంగా తపస్సులను, అదేవిధంగా పూజాది కార్యక్రమములను, వ్రతములను ఆచరించేటప్పుడు ఏ విధమైనటువంటి నియమాలను పాటించాలి అంటూ 11 నియమములను మనం తెలుసుకున్నాము. మరి ఆ 11 నియమములను సరిగ్గా పాటిస్తూ గనక ఆచరించినట్లయితే భగీరథుని యొక్క ప్రయత్నమే కాదు మన ప్రయత్నములు కూడా ఏవైనా సరే తప్పనిసరిగా సిద్ధించి తీరుతాయి అనే సారాంశాన్ని మనం గ్రహించాము. మరి అటువంటి శ్లోకాలన్నీ కూడా పారాయణ చేసుకున్నాము. ఇక ఇప్పుడు ఫలశ్రుతి నుండి మంగళాంతం వరకు మనందరము కలిసి పారాయణ చేద్దాము. ఫలశ్రుతి కుటుంబ వృద్ధిం ధనధాన్య వృద్ధిం
स्त्रियस्य मुख्या सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महार्थं प्राप्नोति सर्वां भवितार्थसिद्धिं श्रीरामचन्द्रपरब्रह्मणे नमः अथ श्रीमद्योगवासिष्ठे उत्पत्ति प्रकरणे एकोनसप्ततितमः सर्गः श्रीवसिष्ठ उवाच अथ वर्षसहस्रेण तां पितामहाययौ दारुणं हि तपःसिद्ध्यै विषाग्निरपि शीतलः मनसैव प्रणम्यैनं सा तथैव स्थिता सती कोपरः क्षुच्छमायालम् इति चिन्तान्विता भवत् आस्पृतं प्रार्थयिष्येऽहं वरमेकमिमं विभुम् अनायसी च स्यामहं जीवसूचिका अस्योक्त्या द्विविधा सूचिः भूत्वा लक्ष्याविशाम्यहं प्राणिनां सह सर्वेषां हृदयं सदभिर्यथा यथाभिमतमेतेन ग्रसेयं सकलं जगत् क्रमेण क्षुद्विनाशाय क्षुद्विनाशः परं सुखम् इति सञ्चिन्तयन्तीताम् उवाच कमलालयः अन्या दृश्यास्तथा दृष्ट्वा स्तनिकाभ्ररवोपमम् ब्रह्मोवाच पुत्रिकर्कटिके रक्षः कुलशैलाभ्रमालिके उत्तिष्ठ त्वं तु दृष्टोऽस्मि गृहाणाभिमतं वरम् कर्कट्युवाच भगवद्भूतभव्येश श्यामहं जीवसूचिका अनायसी चायसी च विधेर्पयसि चेद्वरम् श्रीवसिष्ठ उवाच एवमस्मिति तामुक्त्वा पुनराह पितामहः सूचिकासोपसर्गात्त्वं भविष्यसि विशूचिका सूक्ष्मया मायया सर्वलोकहिंसां करिष्यसि दुर्भोजनादुरारम्भा मूर्खा दुःस्थितयश्च ये दुर्देशवासिनो दुष्टाः तेषां हिंसां करिष्यसि प्रविश्या हृदयं प्राणैः पद्मप्रीहादिबाधनात् वातलेखात्मिका व्याधिः भविष्यसि विशूचिका सगुणं विगुणं चैव जनमासादयिष्यसि गुणान्वितचिकित्सार्थं मन्त्रो यन्त्रमयोच्यते ब्रह्मोवाच हिमाद्रेरुत्तरे पार्श्वे कर्कटी नाम राक्षसी विशूचिकाभिधाना सा नाम्नाप्यन्यायबाधिका तस्याः मन्त्रः ॐ ह्रीं ह्रां ह्रीं रां विष्णुशक्तये नमः ॐ ह्रीं ह्रां ह्रीं रां विष्णुशक्तये नमः ॐ ह्रीं ह्रां ह्रीं रां विष्णुशक्तये नमः ॐ नमो भगवते विष्णुशक्तिमे नाम ॐ हर हर नय नय पच पच मध मध उत्सादय उत्सादय दूरे कुरु स्वाहा हिमवन्तं गच्छ जीव सह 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 चन्द्रमण्डलगतोऽसि स्वाहा ॐ नमो भगवति विष्णुशक्तिमे नाम ॐ हर हर नय नय पच पच मध मध उत्सादय उत्सादय दूरे कुरु स्वाहा हिमवन्तं गच्छ जीव सह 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 चन्द्रमण्डलगतोऽसि स्वाहा ॐ नमो भगवति विष्णुशक्तिमे नाम ॐ हर हर नय नय पच पच मध मध उत्सादय उत्सादय दूरे कुरु स्वाहा हिमवन्तं गच्छ जीव सह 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 चन्द्रमण्डलगतोऽसि स्वाहा इति मन्त्री महामन्त्रम्
न्यस्य वामकरोधरे माध्यगेदातुराकारं तेन हस्तेन संयुतः हिमशैलाभिमुखेन विद्रुतान्तां विचिन्तयेत् कर्कटीं कर्कशाक्रन्दां मन्त्रमुद्गरमर्दिताम् आतुरं चिन्तयेच्चन्द्रे रसायनहृदि स्थितम् अजरामरणयुक्तम् मुक्तम् सर्वाधिविभ्रमैः साधको हि सुचिर्भूत्वा स्वाचान्तस्सुसमाहितः क्रमेणानेन सकलाम् प्रोच्छिनत्ति विशूचिकाम् इति गगनगतः त्रिलोकनाथः गगनगसिद्धगृहीत सिद्धमन्त्रः गतः उपगतशक्रवन्द्यमानः निजपुरम् अक्षयम् आयम् उज्ज्वलश्री इति श्रीमद्योगवासिष्ठे उत्पत्तिप्रकरणे एकोनसप्ततितमः सर्गः अथ धन्वन्तरिध्यानम् अच्युतानन्दगोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आशु धन्वन्तरे हरे आरोग्यम् दीर्घमायुष्यम् बलम् तेजोधियम् श्रियम् स्वभक्तेभ्यो न गृह्णन्तम् वन्दे धन्वन्तरिम् हरिम् धन्वन्तरेरिमम् श्लोकम् भक्त्या नित्यम् पठन्ति ये अनारोग्यम् न तेषाम् स्यात् सुखम् जीवन्ति ते चिरम् ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय वज्रजलौकहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय महाविष्णवे स्वाहा ॐ वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरि प्रचोदयात् अथ नवग्रह प्रार्थना आरोग्यम् पद्मबन्धुर्वितरतु नितराम् सम्पदम् सीतरश्मिः भूलाभम् भूमिपुत्रः सकलगुणयुताम् वाग्विभूतिम् च सौम्यः सौभाग्यम् देवमन्त्री रिपुभयशमनम् भार्गवः शौर्यमार्गिः दीर्घायुः सैनिकेयः विपुलतरयशः केतुः आचन्द्रतारम् अरिष्टानि प्रणश्यन्तु दुरितानि भयानि च शान्तिरस्तु शुभम् मेऽस्तु ग्रहाः कुर्वन्तु मङ्गलम् अथ क्षमा प्रार्थना यदक्षरपदभ्रष्टम् मात्राहीनम् च यद्भवेत् तत्सर्वम् क्षम्यताम् देव नारायण नमोऽस्तु ते अथ भगवत्समर्पणम् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणायेति समर्पयामि अथ मङ्गलम् श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् ఓం నమో వెంకటేశాయ శ్రీనివాసుని అనుగ్రహంతో మనం ఈ నెల 29వ తారీఖున స్వామివారికి సమీపంలో ఉన్నటువంటి ధర్మగిరి శ్రీ వెంకటేశ్వర వేద విజ్ఞాన పీఠంలో సంపూర్ణ సుందరకాండ పారాయణ కార్యక్రమాన్ని ఏకదిన దీక్షగా ప్రాతకాలంలో ఆరంభించి సాయంత్రం వరకు కూడా మనం అఖండంగా నిర్వహించుకోబోతూ ఉన్నాము. మరి ఈ సుందరకాండ ఫలితాలను అనేకముగా తెలియజేశారు. ఆ చూడామణి ప్రదానము, అదేవిధంగా రాముడు ముద్రికనివ్వటము, ఇటువంటి ఈ ఘట్టాలన్నీ కనుక మనం పారాయణ చేసినా లేకపోతే విన్నప్పటికీ కూడా అంటే శ్రవణం చేసినప్పటికీ కూడా మనం ఎవరినైనా కనుక కోల్పోయి కనుక ఉన్నట్లయితే, ఏ వస్తువునైనా కనుక మనం కోల్పోయి ఉన్నట్లయితే ఆ వస్తువుని ఆ వ్యక్తులను కూడా మరలా మనం పొందగలుగుతాము, పునః ప్రాప్తిని మనకు కలుగుతుంది అనే విషయాన్ని మనకు పెద్దలు తెలియజేశారు. కావున భక్తులందరూ కూడా ఈ సుందరకాండ పారాయణ కార్యక్రమంలో పాల్గొని స్వామివారి యొక్క అనుగ్రహాన్ని పొందవలసిందిగా తెలియజేస్తున్నాము. ఓం నమో వెంకటేశాయ.